All of you mute yourself. नेक्स्ट टॉपिक की बेसिक आईओ ऑपरेशंस. लास्ट क्लास वी हैव डिस्कस्ड अबाउट रजिस्टर मोड एड्रेसिंग मोड्स. ओके देन एड्रेसिंग मोड्स आर देयर. दीज आर डिस्कस्ड इन द लाइन. नाउ बेसिक इनपुट आउटपुट ऑपरेशंस. ओके the input output operation nothing but the input operation is nothing but from input device to from any input device to the data is transmitted to the processor or memory is called input operation and vice versa processor to memory to output device any output device. This operation is called output operation. Input operation and output operation. Input device to the data transmitted from input device to the processor or memory is called input operation. And processor to processor or memory to any output device, the data is transmitted. Then the operation is called output operation. Okay. Both are simply combinedly known as IO operations. Input output operation. Both are simply call it as IO operation. Input operation and output operation. Okay, IO. The data on which the instructions operate are not necessarily already stored in the memory. Data need to be transferred between the processor and outside world. Like disk, keyboard, etc. The IO operations are essential. The way they are performed can have significant effect on the performance of the computer. Program controlled IO example. Okay, how the data is transmitted from input device to processor, that is called program control IO. And by writing a small program, you can control the IO operation. IO operation and telska input operation ante input device nunchi processor ki or processor nunchi output device ki input operation antar deni then output operation ante input operation output operation rendu kuda controlled by a small program. That's why it is called as program controlled IO example. And then how the input operation is performed ante input device nunchi character out processor ki ela transfer avutundi alage processor nunchi character output device ki ela transfer avutundi. These two operations are controlled by a small program and that is called a program controlled IO example. Okay. Read character from keyboard and produce character out to any display screen. And read character ne input keyboard ne jo character ne read cheyadanni input operation untadi. And produce character out on a display screen and monitor ki. Monitor output device ante monitor output device kada. Ade character ni display screen monitor ki transfer cheyadanni output operation untadi. Read character input from keyboard. కీబోర్డ్ అంటే ఇన్పుట్ డివైస్. ఇన్పుట్ డివైస్ నుంచి ఒక క్యారెక్టర్ని రీడ్ చేయడాన్ని ఇన్పుట్ ఆపరేషన్ అంటారు. అదే క్యారెక్టర్ని
డిస్ప్లే స్క్రీన్ కి ట్రాన్స్ఫర్ చేయడానికి అవుట్పుట్ డివైస్ మానిటర్ అవుట్పుట్ డివైస్ కానీ అవుట్పుట్ డివైస్ కి ట్రాన్స్ఫర్ చేయడానికి అవుట్పుట్ ఆపరేషన్ అంటారు. ఓకే, ద రేట్ ఆఫ్ డేటా ట్రాన్స్ఫర్. బట్ ఇన్పుట్ డివైస్ అవుట్పుట్ డివైసెస్ దీస్ ఆర్ ఆల్ ఎలక్ట్రో మెకానికల్ డివైసెస్ దీస్ ఆర్ ఆల్ ఎలక్ట్రో మెకానికల్ డివైసెస్ దేర్ ది స్పీడ్ ఇస్ వెరీ వెరీ లో దేర్ స్పీడ్ ఇస్ వెరీ వెరీ స్లో వెరీ ద ప్రాసెసర్ అండ్ మెమొరీ ఆర్ ఎలక్ట్రానిక్ డివైసెస్ దీస్ ఆర్ ఎలక్ట్రానిక్ డివైసెస్ అండ్ దేర్ స్పీడ్ ఇస్ వెరీ వెరీ దే స్పీడ్ ఇస్ వెరీ వెరీ లో బట్ ది స్పీడ్ ఇస్ వెరీ వెరీ లో ఐఓ డివైస్ సార్ అనేవి ఎలక్ట్రో మెకానికల్ డివైస్ డ్రమ్స్ అవన్నీ ఉంటాయి కాబట్టి దాని వాటి యొక్క స్పీడ్ అనేది స్లోగా ఉంటుంది. ఐఓ డివైస్ స్పీడ్ ఇస్ వెరీ వెరీ స్లో వెరీ ద ప్రాసెసర్ అండ్ మెమొరీ అనేవి ఎలక్ట్రానిక్ డివైస్ వాటి ట్రాన్సిస్టర్తో ఆపరేట్ అవుతాయి ఎక్కువ కాబట్టి వాటి యొక్క స్పీడ్ ఎలా ఉంటుంది చాలా ఫాస్ట్గా ఉంటుంది. ఓకే, రేట్ ఆఫ్ డేటా ట్రాన్స్ఫర్ కీబోర్డు డిస్ప్లే కీబోర్డ్ అంటే ఇన్పుట్ డివైస్ డిస్ప్లే యూనిట్ అవుట్పుట్ డివైస్ అండ్ ప్రాసెసర్ ఓకే వి హ్యావ్ ట్రాన్స్ఫర్ ది డేటా ఫ్రమ్ ఇన్పుట్ డివైస్ టు కీ ప్రాసెసర్ ఆర్ ప్రాసెసర్ టు ద డిస్ప్లే స్క్రీన్. ఓకే, సో దేర్ ఈజ్ ఏ డిఫరెన్స్ ఇన్ స్పీడ్ బిట్వీన్ ద ప్రాసెసర్ అండ్ ఐఓ డివైస్ బికాస్ ఐఓ డివైస్ అనేది చెప్పాను కదా స్లో డివైస్ ప్రాసెసర్ ఏమో ఫాస్ట్గా ట్రాన్స్ఫర్ చేస్తుంది అదేమో ఎలక్ట్రానిక్ డివైస్ డిఫరెన్స్ ఇన్ స్పీడ్ బిట్వీన్ ఐఓ డివైస్ అండ్ ఐఓ డివైస్ అండ్ ప్రాసెసర్ క్రియేట్స్ ఎ నీడ్ ఫర్ మెకానిజం సింక్రనైజ్ ది ట్రాన్స్ఫర్. ఓకే, సో ఏం చేయాలి మనం సింక్రనైజ్ చేయాలి ఇన్పుట్ అవుట్పుట్ డివైస్ యొక్క స్పీడ్కి ప్రాసెసర్ స్పీడ్ని సింక్రనైజ్ చేయాలి. ఓకేనా, బికాస్ బోత్ ఆర్ ఐఓ డివైస్ ఇన్పుట్ అవుట్పుట్ డివైస్ వెరీ స్లో డివైసెస్ వెరీ ద ప్రాసెసర్ ఇస్ ద వెరీ ఫాస్ట్ డివైస్. ఓకేనా, కాబట్టి దీని ఫాస్ట్కి ఐఓ డివైస్ ట్రాన్స్ఫర్ చేయలేదు కాబట్టి ప్రాసెసర్ స్పీడ్కి ఏం చేస్తాం దాన్ని సింక్రనైజ్ చేసుకుంటాం. ఓకే, సొల్యూషన్ అండ్ అవుట్పుట్ ద ప్రాసెసర్ సెండ్ ద క్యారెక్టర్ సెండ్స్ ద ఫస్ట్ క్యారెక్టర్ and then waits for a signal from the display that the character has been received. It then sends the second character. Input is sent from the keyboard in a similar way. Solution is that synchronous sharing is just that first processor is that it sends one character to the output device. Processor is that output device one character is sent just. One character will be sent. Then and then waits for a signal and the output device the display unit the output device is sending a signal and then waits for a signal from the display that the character has been received and processor pumpichina character receive chestunnanu ani cheppi output device em chestundi it sending a signal dan acknowledgement signal antaru it sending a signal to the processor unit so that the processor knows that the character received by the output device correctly and then only the processor sending the second character to the output device after receiving the acknowledgement signal only. Okay, na? Otherwise the processor does not send the second character to the output unit. Okay, this is called synchronization, one way of synchronization. Similarly kuda input device similarly same procedure from input device to processor same operation. Okay, this is block diagram. The block diagram consists of a processor this is bus lines single line on the bus ante there are three lines are there bus nothing but address line data line control line these three are combined in one bus line center. Okay, just simply we write bus and one input device keyboard and one output device display unit one keyboard one input device and one output device keyboard and display unit
you connected this to the keyboard and display unit to the CPU bus lines. It is called CPU bus line. We have connected the display unit and keyboard to processor. And the device is having one register and one flag. The register is data in register, and the flag is SN flag, input status. In status, out status. SN ante in status. S out ante out status. And output device yokka status, input device yokka status. These two are 1-bit flip flops. S in, S out are, these are flags under, are 1-bit flip flops under. Okay, data in, data out. These two are registers under. Data in, data out, register. Device, keyboard, display units are device under. Interface under, this is interface. So connecting the device to the processor through interface. So this is called interface. Okay, this is the block diagram for connecting the keyboard and display unit. All these are the bus lines. This is bus line connected the input device and output device to the processor through interface, and data in, data out, register center. Flags and S in, S out. Input in status, out status. These two are, so flags are 2 1-bit flip flops. Device, keyboard and out display units are 2 devices. Okay. And interface, this is the interface. So connecting the device to the processor bus. Okay. And how the data from input device to data transfer to processor or processor to the output. Machine instruction that can check the state of the status flag and transfer the data between the processor and IO device. Processor ingestion and input device can output device can data from the receive gun case column. Machine instruction that can check the state of status flag and transfer data between the processor and IO device. Okay. First, read write. Read write in and this is read write is a subroutine, and write write this is another subroutine. Read write nothing but to read the character from the input device. Write write nothing but to write the character from processor to output device. Okay. Read input device ని రీడ్ చేసుకోవడాన్ని రీడ్ రైట్ అంటారు. అదే క్యారెక్టర్ అవుట్పుట్ డివైస్ డిస్ప్లే యూనిట్ కి ట్రాన్స్ఫర్ చేయడాన్ని రైట్ రైట్ అంటారు. ఓకే, సబ్రోటీన్స్ ఉన్నాయి, స్మాల్ సబ్రోటీన్స్. రీడ్ రైట్ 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 దిస్ టు ఆర్ స్మాల్ సబ్రోటీన్ ఫర్ పర్ఫార్మింగ్ ది ఆపరేషన్ ఫ్రమ్ ఇన్పుట్ డివైస్ టు ప్రాసెసర్ ఆర్ ప్రాసెసర్ టు అవుట్పుట్ డివైస్. Okay, first read write, first instruction chudandi, branch to read write if sn is equal to 0. Branch to ekka branch avali, read write branch ayipovali. Sn 0 ante sn flag, sn flag 1 bit flip flop kada, adi 0 gaanu 1 gaanu avutundi. Eppudu 0 avutundi, eppudu 1 avutundi. When the keyboard, whenever a key is pressed in the keyboard, కీబోర్డ్ లో ఎప్పుడైతే నువ్వు కీ ప్రెస్ చేసావో దెన్ దట్ క్యారెక్టర్ విల్ బి ట్రాన్స్ఫర్ టు డేటా ఇన్ రిజిస్టర్. కీబోర్డ్ లో ఎప్పుడైతే కీ ప్రెస్ చేసావో దట్ క్యారెక్టర్ కేయుఎంఏఆర్ని ఇప్పుడు నువ్వు ప్రాసెసర్ పంపించాలి. ఫస్ట్ ఏం చేస్తావు, కేని టైప్ చేస్తావు కీబోర్డ్ లో. ఆ కే 8-bit ASCII కోడ్ కింద కన్వర్ట్ అయ్యి దట్ విల్ బి ట్రాన్స్ఫర్ టు డేటా ఇన్ రిజిస్టర్. ఓకే, కే అనేది డేటా ఇన్ రిజిస్టర్ కి ట్రాన్స్ఫర్ అవుతుంది. దెన్ ఎస్ఎన్ ఫ్లాగ్ ఇనిషియల్లీ
క్యూరా ఉంటుంది. ఎస్ఎన్ ఫ్లాగ్ ఇనిషియల్లీ జీరో ఉంటుంది, గుర్తుంచుకోండి. ఎస్ఎన్ ఫ్లాగ్ ఇనిషియల్లీ జీరో. వెనవర్ ద కీ ఈస్ స్టక్ ఇన్ ద కీబోర్డ్ దట్ కీ ట్రాన్స్ఫర్ టు డేటా ఇన్ రిజిస్టర్ అండ్ ఎస్ఎన్ ఫ్లాగ్ ఈస్ సెట్ టు 1 అవుతుంది. ఓకే, అండ్ దెన్ ద ప్రాసెసర్ ఏం చేస్తుంది, ద ప్రాసెసర్ చెకింగ్ ది ద ఎస్ఎన్ ఫ్లాగ్. ఇఫ్ ఎస్ఎన్ ఫ్లాగ్ కంటైన్స్ 1 నథింగ్ బట్ ద డేటా ఇన్ రిజిస్టర్ కంటైన్స్ న్యూ క్యారెక్టర్ దట్ క్యారెక్టర్ రిసీవ్డ్ బై ది ప్రాసెసర్ అండ్ ఎస్ఎన్ ఫ్లాగ్ ఈస్ సెట్ టు 0 బై ది ప్రాసెసర్. ఓకే, దిస్ ఈస్ ద ఇన్పుట్ ఆపరేషన్. అర్థమైందా? సార్ మళ్ళీ చెప్తాను చూడండి, ఇనిషియలీ ద ఎస్ఎన్ ఫ్లాగ్ ఈస్ 0. ఇనిషియలీ ద ఎస్ఎన్ అంటే ఇన్పుట్ స్టేటస్ ఫ్లాగ్ ఇనిషియల్లీ 0 ఉంటుంది. వెనవర్ ద క్యారెక్టర్ ఈ ప్రెస్డ్ ఇన్ ద కీబోర్డ్ బై ద యూజర్, యూజర్ కనుక కీబోర్డ్ మీద ప్రెస్ చేసిన తర్వాత వెంటనే దట్ క్యారెక్టర్ ఏమవుతుంది, ASCII కోడ్ కింద కన్వర్ట్ అయ్యి దట్ విల్ బి ట్రాన్స్ఫర్ టు ద డేటా ఇన్ రిజిస్టర్. డేటా ఇన్ రిజిస్టర్కి ట్రాన్స్ఫర్ అయ్యి కే ప్రెస్ చేశారనుకోండి, ఆ కే యొక్క 8-bit ASCII కోడ్ డేటా ఇన్ రిజిస్టర్కి ట్రాన్స్ఫర్ అవుతుంది. ట్రాన్స్ఫర్ అయిన తర్వాత ఇనిషియల్ ఎస్ఎన్ ఫ్లాగ్ 0 ఉంటుందని చెప్పాడు. ఎప్పుడైతే ఒక న్యూ క్యారెక్టర్ డేటా ఇన్లోకి వచ్చిందో, వెన్ఎవర్ ఏ న్యూ క్యారెక్టర్ ఈజ్ కమింగ్ ఇన్ టు ద డేటా ఇన్ రిజిస్టర్, ఎస్ఎన్ ఫ్లాగ్ ఏమవుతుంది, 1 అవుతుంది. ఎస్ఎన్ ఫ్లాగ్ ఏమవుతుంది, 1 అవుతుంది. ఓకే, ఇంతవరకు అర్థమైంది కదా. కీబోర్డ్ కీ ప్రెస్ చేయగానే దానికి 8-bit ASCII కోడ్ కింద కన్వర్ట్ అయ్యి డేటా ఇన్ రిజిస్టర్లోకి ట్రాన్స్ఫర్ అవుతుంది అండ్ ఎస్ఎన్ ఫ్లాగ్ 1 అవుతుంది. దాని ప్రాసెసర్ ఏం చేస్తుంది, చెకింగ్ ఫర్ ది ఎస్ఎన్ ఫ్లాగ్. ఇఫ్ ఇట్ ఇస్ 1 నథింగ్ బట్ ఇట్ కంటైన్స్ ద డేటా ఇన్ రిజిస్టర్ కంటైన్స్ న్యూ క్యారెక్టర్ అండ్ దట్ క్యారెక్టర్ ఇది రిసీవ్డ్ బై ద ప్రాసెసర్. ప్రాసెసర్ ఏం చేస్తుంది, కేన్ రిసీవ్ చేస్తుంది అండ్ డేటా ఇన్ రిజిస్టర్లో ఇప్పుడు ఏమీ లేదు అండ్ ఎస్ఎన్ ఫ్లాగ్ ఈ సెట్ 0. మళ్ళీ సేమ్, మళ్ళీ వన్ యూర్ ప్రెసర్ ఇన్ ద సెకండ్ క్యారెక్టర్ యు ఇన్ ద కీబోర్డ్ దట్ ASCII కోడ్ యు యొక్క ASCII 8-bit ASCII కోడ్ ట్రాన్స్ఫర్ టు ద డేటా ఇన్ రిజిస్టర్ అండ్ ఎస్ఎన్ ఫ్లాగ్ ఇందాక 0 ఉంది మరి 1 అవుతుంది. మళ్ళీ ఎస్ఎన్ ఫ్లాగ్ ఈ సెట్ 1 బై ది ఇన్పుట్ డివైస్. మళ్ళీ అగైన్ ద ప్రాసెసర్ చెకింగ్ ది ద ఎస్ఎన్ ఫ్లాగ్, 1 ఉంది కాబట్టి ఇట్ కంటైన్స్ ద డేటా ఇన్ రిజిస్టర్ కంటైన్స్ న్యూ క్యారెక్టర్ అండ్ దట్ విల్ బి రిసీవ్డ్ బై ద ప్రాసెసర్. యు విల్ బి రిసీవ్డ్ బై ది ప్రాసెసర్ అండ్ ఫ్లాగ్ సెట్ 0. ఓకే, దిస్ యాక్షన్ ఈజ్ రిపీట్స్ అంటే ఆల్ ద క్యారెక్టర్స్ ఆర్ ట్రాన్స్మిటెడ్ టు ద ప్రాసెసర్, ప్రాసెసర్లోకి అన్ని క్యారెక్టర్స్ ట్రాన్స్మిట్ అయ్యేంత వరకు ద సేమ్ ప్రొసీజర్ విల్ బి రిపీట్స్. ఓకేనా, దిస్ ఈజ్ కాల్డ్ రీడ్, దీన్ని రీడ్ వైట్ అంటారు ఆర్ ఇన్పుట్ ఆపరేషన్ అనుకున్నాను. ఓకే, సిమిలర్ ఫ్యాషన్ ద అవుట్పుట్ ఆపరేషన్. నౌ ద సేమ్ కయూఎంఏఆర్ విల్ బి ట్రాన్స్మిటెడ్ టు డిస్ప్లే యూనిట్. ఫర్ దిస్ వన్ హియర్ ది ఎస్ అవుట్ ఇనిషియల్ కి ఎస్ఎన్ ఇనిషియల్ కి 0 ఉంటుంది. ఇక్కడ ఇక్కడ ఎస్ అవుట్ ఇనిషియల్ గా 1 ఉంటుంది. ఓకే, అది ఒకటే డిఫరెన్స్. రిమైనింగ్ ఆపరేషన్ ఇస్ సేమ్, ఎస్ఎన్ ఇనిషియల్ కి 0 ఉంటుంది, ఇక్కడ ఎస్ అవుట్ ఇనిషియల్ గా 1 ఉంటుంది. దట్ ఈస్ ద ఓన్లీ డిఫరెన్స్. రిమైనింగ్ ఆపరేషన్ ఇస్ సేమ్, ఎస్ అవుట్ ఈక్వల్ టు 1 నథింగ్ బట్ ద డేటా అవుట్ రిజిస్టర్ ఇస్ ఎంప్టీ. దెన్ ప్రాసెసర్ చెకింగ్ ది ఎస్ అవుట్ ఫ్లాగ్, ఇఫ్ ఇట్ ఇస్ 1 నథింగ్ బట్ డేటా అవుట్ రిజిస్టర్ ఇస్ ఎంప్టీ అండ్ ద ప్రాసెసర్ ఈస్ సెండింగ్ ది క్యారెక్టర్ టు ద డేటా అవుట్ రిజిస్టర్ కే. ఫస్ట్ క్యారెక్టర్ విల్ బి రిసీవ్డ్ బై సెండ్ బై ద ప్రాసెసర్ అండ్ దట్ విల్ బి ట్రాన్స్ఫర్ టు డేటా అవుట్ రిజిస్టర్ కే అండ్ ఫ్లాగ్ సెట్ అవుట్ ఎస్ అవుట్ ఫ్లాగ్ సెట్ 0 బై ద ప్రాసెసర్. దెన్ ద డిస్ప్లే యూనిట్ చెకింగ్ ది ఎస్ అవుట్ ఫ్లాగ్, ఇఫ్ ఇట్ 0 నథింగ్ బట్ ఇట్ కంటైన్స్ ఏ న్యూ క్యారెక్టర్ దట్ అవుట్ అండ్ ద క్యారెక్టర్ విల్ బి డిస్ప్లేడ్ బై ద డిస్ప్లే యూనిట్ అండ్ ఫ్లాగ్ సెట్ 1 బై ద డిస్ప్లే యూనిట్. ఓకే, మళ్ళీ సిమిలర్లీ ద ప్రాసెసర్ చెకింగ్ ది ఎస్ అవుట్ ఫ్లాగ్, ఇఫ్ ఇట్ ఇస్ 1 నథింగ్ బట్ ద డేటా అవుట్ రిజిస్టర్ ఇస్ ఫ్రీ అండ్ ఎంప్టీ అండ్ న్యూ క్యారెక్టర్ సెకండ్ క్యారెక్టర్ విల్ బి ట్రాన్స్మిటెడ్ బై ది ద ప్రాసెసర్
to the data out register and flag again set to 0. Okay, flag again set to 0. And again, the display unit checking the data sout flag. If it is 0, nothing but it contains new character, and that will be received by the display unit and make it as 1. Similarly, all the characters are displayed by the same procedure will be repeats until all the characters are read. The same is here represented here. Branch to read write if Sn is equal to 0. Sn 0 on the meaning and there is no character. Kabatti em antanu branch to read write. Read write ki velipo Sn 0 undi kabatti cheyal pani em ledhu kabatti branch to read write. If Sn is equal to 0. Endukante Sn 0 undante meaning enti? There is no new character. Okay na? Otherwise, next em cheyali? Input from data into R1. Means from if Sn 1 ayind ankonde appudu em cheyali? Data in nunchi character ni em cheyali? Transmitted to processor lo register R1 ki transfer cheyali. Chudandi, input from data into R1. Eppudu Sn ganaka 1 ayinadu. 0 aithe ganaka andrana untundi, read write lone untundi. If it is 1 aithe ganaka 1 nothing but the data in contains new character. So input from data in to R1 ante input device nunchi data in nunchi R1 ki the character ni transmit cheyali. Okay, similarly write write branch to write write if s out is equal to 0, s out be write 0 nothing but the display unit is not busy, it is not free. So if it s out is equal to 0 unte then meaning entante write write lo undam ani cheptundi. If s out is equal to 1 aithe nothing but then the output from R1 to data out ante R1 nunchi processor nunchi data out 1 1 appudu em cheyali? S out 1 ayinappudu maatrame kada R1 నుంచి ప్రాసెసర్ నుంచి డేటా అవుట్ వస్తుంది. చూడండి R1 ప్రాసెసర్ నియోలో R1 నుంచి డేటా అవుట్ కి ట్రాన్స్ఫర్ అవుతుంది. F S out is equal to 1 అయినప్పుడు ఓకే 0 అయినప్పుడు ఏం చేస్తుంది? రైట్ వైట్ లోనే ఉండిపోతుంది. ఒక 1 అయినప్పుడు మాత్రమే R1 నుంచి డేటా అవుట్ కి ట్రాన్స్ఫర్ అవుతుంది. ఇది ఇది రైట్ వైట్, ఇది రైట్ వైట్. ఓకే మెమరీ మ్యాప్ డ్రైవ్ మెమరీ address values are used to refer same here Sn S out, these two are two flags. Okay, Sn flag and S out flag mana two flags untayi ani cheppu and these two flags check chesukovali. కాబట్టి జనరల్ గా దీస్ టూ ఫ్లాగ్ బిట్స్ ఆర్ అవైలబుల్ ఇన్ స్టేటస్ రిజిస్టర్. స్టేటస్ రిజిస్టర్ ఇన్పుట్ స్టేటస్ రిజిస్టర్ అలాగే అవుట్పుట్ స్టేటస్ రిజిస్టర్ అని చెప్పి రెండు రిజిస్టర్లు ఉంటాయి. స్టేటస్ రిజిస్టర్స్ అంటారు. ఇన్పుట్ రిజిస్టర్ ఇన్పుట్కి ఎలాగైతే ఉంటుందో అలాగే అవుట్పుట్ కూడా ఒక స్టేటస్ రిజిస్టర్ ఉంది. ఓకేనా? అందులో థర్డ్ బిట్, దిస్ ఈ థర్డ్ బిట్, సెకండ్ 1 0, ఇది 8 బిట్స్ ఉంటుంది. ఆ 8 బిట్స్ మనకి రిమైనింగ్ బిట్ సంబంధం లేదు, ఓన్లీ థర్డ్ బిట్ మీద కాన్సన్ట్రేట్ చేయండి. ఇక్కడ కూడా అంతే, థర్డ్ బిట్ మీద కాన్సన్ట్రేట్. ఇన్పుట్ స్టేటస్ రిజిస్టర్లో థర్డ్ బిట్ విల్ బి Sn అనమాట. ఓకే, Sn బిట్ అక్కడ అందులో ఉంటుంది. అలాగే ఇక్కడ కూడా అవుట్పుట్ స్టేటస్ లో ఎస్ అవుట్ అనేది థర్డ్ బిట్ లో ఉంది. అవుట్పుట్ స్టేటస్ రిజిస్టర్ లో ఎస్ అవుట్ విల్ బి థర్డ్ బిట్ పొజిషన్ లో ఉంటుంది. ఇప్పుడు మీరు ఎస్ని చెక్ చేయాలంటే ఏం చేస్తారు? ఇన్ స్టేటస్ అంటే ఇన్పుట్ స్టేటస్ రిజిస్టర్ లో థర్డ్ బిట్ ని టెస్ట్ చేయాలి. ఓకేనా? అది 0 అయితే కనుక ద డేటా ఇన్ రిజిస్టర్ కంటెంట్స్ న్యూ క్యారెక్టర్. ఇఫ్ ఇట్ ఇస్ 1 నథింగ్ బట్ ఇట్ కంటెంట్స్ న్యూ క్యారెక్టర్. అది 0 అయితే డేటా ఇన్ డస్ నాట్ కంటెయిన్ న్యూ క్యారెక్టర్. దాని స్టేటస్ ఇన్పుట్ స్టేటస్ ని బట్టి డేటా ఇన్ రిజిస్టర్ లో న్యూ క్యారెక్టర్ అవైలబిలిటీ ఉందా చెక్ చేస్తుంది. ఓకే, సేమ్ దాన్నే చూడండి. రీడ్ వైట్ టెస్ట్ బిట్ యాష్ త్రీ యాష్ అని చెప్పి ఏం చెప్పాను? ఏదో నెంబర్ ముందు యాష్ పెడితే కనుక దట్ ఈస్ కాల్డ్ ఏది ఆపరేంట్ డేటా నాట్ అడ్రస్. కాబట్టి ఇన్ స్టేటస్ లో
థర్డ్ బిట్ ని చెక్ చేయండి. ఇది మీనింగ్ ఆఫ్ టెస్ట్ బిట్. టెస్ట్ బిట్ అంటే బిట్ ని టెస్ట్ చేయమని. ఏ బిట్ ని? ఇన్పుట్ స్టేటస్ రిజిస్టర్ లో థర్డ్ బిట్ పొజిషన్ లో ఉన్న బిట్ ని టెస్ట్ చేయండి, ఎఫ్. అది జీరో అయితే కనుక రీడ్ వైట్ వెళ్ళిపోండి, ఎందుకంటే న్యూ క్యారెక్టర్ లేదు కాబట్టి. అగైన్ గోస్ట్ రీడ్ వైట్ వెళ్ళిపోండి. ఇఫ్ ఇట్ ఇస్ జీరో గోస్ట్ రీడ్ వైట్. ఇఫ్ ఇట్ ఇస్ వన్ నథింగ్ బట్ వన్ అయితే కనుక ఏం చేయాలి? డేటా ఇన్ క్యారెక్టర్ ని అంటే ఇన్పుట్ డివైస్ నుంచి డేటా క్యారెక్టర్ ని మూవ్ బైట్ అంటే 8-bit క్యారెక్టర్ కదా, బైట్ ఏంది ఎందుకన్నారంటే ద క్యారెక్టర్ ఇస్ 8-bit ASCII కోడ్. సో మూవ్ బైట్ ద 8-bit ASCII కోడ్ ఈ ట్రాన్స్మిటెడ్ ఫ్రమ్ డేటా ఇంటు R1. ఇఫ్ ఎస్ ఇన్ ఫ్లాగ్ వన్ అయితే, జీరో అయితే రేడ్ బైట్ వెళ్ళిపోతుంది, వన్ అయితే మాత్రం డేటా ఇన్ నుంచి R1 కి ట్రాన్స్ఫర్ అవుతుంది ద క్యారెక్టర్ ఫ్రమ్ ఇన్పుట్ డివైస్ టు ట్రాన్స్మిటెడ్ టు R1. సేమ్ అవుట్ స్టేటస్ రీడ్ వైట్ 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 కూడా ఉంటుంది, సేమ్ అదే ఉంటుంది. టెస్ట్ బిట్ యాష్ 3 అవుట్ స్టేటస్ బ్రాంచ్ ఇది కొంటే 0 రైట్ వైట్ మూవ్ బైట్ R1 టు డేటా అవుట్ అని ఉంటుంది. సేమ్ ప్రోగ్రామ్ ఫర్ అవుట్పుట్ క్యారెక్టర్. ఓకే, దిస్ ఈస్ బేసిక్ ఇన్పుట్ అవుట్పుట్ ఆపరేషన్. అంటే హౌ ద క్యారెక్టర్ ఇస్ ఫ్రమ్ ఇన్పుట్ డివైస్ టు ప్రాసెసర్ ఎలా ట్రాన్స్ఫర్ అవుతుంది, అలాగే ప్రాసెసర్ నుంచి క్యారెక్టర్ అవుట్పుట్ డివైస్ కి ఎలా ట్రాన్స్ఫర్ అవుతుంది. ఓకే, దిస్ ఈస్ బేసిక్ ఇన్పుట్ అవుట్పుట్ ఆపరేషన్. ఇన్పుట్ ఆపరేషన్ అండ్ అవుట్పుట్ ఆపరేషన్. ఓకే, నెక్స్ట్ టాపిక్ కి స్టాక్స్. ఓకే, వి కెన్ డిస్కస్ ఇన్ ది నెక్స్ట్ టాపిక్ స్టాక్స్ ఇన్ ది నెక్స్ట్ క్లాస్. యా, ప్లీజ్ టేక్ అటెండెన్స్.